డబ్బులు లేని నేను ఏం పని చేయను సార్ గట్టి చెప్పు. దీంట్లో ఎస్ఐ క్యారెక్టర్ చేశాడు, చాలా బాగుందండి. ఇది సినిమా టెక్లో తీశారండి, మామూలుగా వెబ్ సిరీస్ కాదు, సినిమా టెక్లో చేశారు. చాలా బాగుంది. మ్యూజిక్ కానీ యాక్టర్స్ కానీ ఇప్పుడున్న సిచ్యువేషన్ ట్రెండింగ్ అంటే న్యూస్ పేపర్లో వచ్చే వాళ్ళు ఏం చేస్తున్నారు, న్యూస్ పేపర్లో వేసేవాళ్ళు మనకి ఎలా జరుగుతుంది అనే దాని గురించి వీళ్ళు చేశారు. అది చాలా బాగుంది. మనం ఇందులో కంటే ఇప్పుడు ఆహాలో వచ్చిన తర్వాత దాన్ని ఫాలో అవుతే వాళ్ళు ఇంకా ఏం చెప్పబోతున్నారు మనకి ఇప్పుడు సమాజంలో. అంటే అన్నిట్లాగానే ఫస్ట్ నెగిటివ్ జోనర్ చూపించింది, మళ్ళీ పాజిటివ్ జోనర్ చూపించే ఛాన్స్ ఉన్నాయి. అంటే దీన్ని చూస్తుంటే యాక్చువల్గా వాళ్ళు ట్రెండింగ్ ఇప్పుడు నడుస్తున్నది ఫాలో అవుతారు అనిపిస్తుంది మేడం. మామూలుగా అంటే మనకు చాలా సినిమాల్లో అక్కడ ఇక్కడ చూస్తుంటాము, కానీ ఇంత డెప్త్గా వీళ్ళు వెళ్ళారేమో, ఇంకా డెప్త్గా చూపిస్తారేమో అనిపిస్తుంది నాకు చూస్తూ ఉంటే. ఇప్పుడు చాలా సిచ్యువేషన్స్ సమాజంలో జరుగుతున్నాయి మేడం. అన్యాయాలు కానీ, బీద వాళ్ళకి కానీ, రిచ్ పర్సన్స్ కాడ నుంచి పూర్ పర్సన్స్ వరకు ప్రాబ్లమ్స్ ఉంటాయి మేడం. ఆ ప్రాబ్లమ్స్ రెక్టిఫై చేయాలంటే, సమాజంలో జరుగుతున్న అన్యాయాలను అరికట్టాలంటే ఈ న్యూస్ పేపర్ వాళ్ళు కొంచెం సపోర్ట్ చేస్తే బాగుంటుంది. మనది కూడా వేరే ఫారిన్ కల్చర్కి దగ్గర కావచ్చు అనేసి ఈ విధంగా వీళ్ళు ప్లాన్ చేశారు. ఇంకా డెప్త్గా కూడా వెళ్ళి ఉండొచ్చు అని నేను అనుకుంటున్నాను.